팬 소음이 상당하네. 화면은 지금 안 나가. 액정이 나갔어. 이거 액정이 나갔고 팬 소음 나고 도중에 꺼져요. 이거는 되는 게 아니야. 한번 뜯어서 봐야 될 것 같네. P37이 Z 엔진 소리를 냈을 때 제가 뭘 알았으면 좋았을까요? 자, 같이 한번 그 소음을 고쳐볼까요? 먼저 노트북 전원을 끄고 배터리를 분리합니다. 안전이 최우선입니다, 여러분. 다음으로 작은 십자 드라이버를 가지고 뒷면 패널에 나사를 풀어줍니다. 패널을 조심스럽게 들어 올립니다. 먼지 쌓인 팬 보이시죠? 바로 얘가 문제였습니다. 압축 공기 스프레이로 먼지를 깨끗하게 불어줍니다. 김장김치 냄새 없애듯이 슉슉. 이제 모든 것을 역순으로 다시 조립합니다. 짜잔! 노트북 소음이 훨씬 조용해졌을 겁니다. 지금 이 제품은 기가바이트에서 기가바이트의 i7 CPU고 화면이 17인치예요. 그리고 확장성이 좋네. 이거는 확장성이 여기 NVMe가 두 개 있어요. 그러니까 두 개 끼우고 또 그 다음에 SSD가 또 있어. 요건 CD롬이고 리튬이온 배터리. 그리고 이거는 외장 그래픽 카드 쿨러예요. 근데 지금 여기 쿨러에서 소리가 나. 이게 베어링 이게 나간 것 같아요. 그러면 요거 하나를 제거하고 요것만 돌려도 괜찮거든요. 그렇게 하려고 하는데 요 펜 케이블이 이건 다 같이 도는 거야. 그래서 이거 하나를 멈춰야 돼. 그렇게 해가지고 조립해서 완성시켜 드릴게요. 자, 이제 i7, i7 노트북 기가바이트 건데 다 조립을 했습니다. 다 고쳤습니다. 주요 원인은 팬 소음 이제 팬 해결했고 하드가 이상해서 하드 갈고 윈도우 새로 깔고 했어요. 비트나면 여기 전원하고